집에서 직접 만든 링곱창입니다. 야, 이게 진짜 맛있게 생겼어요. 저 곱창 되게 좋아하거든요. 제가 왜 이렇게 속닥속닥 하는지 아세요? 왜요? 오늘의 미션은 목소리 내지 않기예요. 목소리 내지 않기. 목소리를 내지 만다고요? 계속 이렇게 공기 소리만 내야 돼요. 목소리는 이렇게 얘기하면 안 됩니다. 이거 하이파이브. 알았죠? 찌찌뽕. 네. 벌칙이 원래는 예. 다음 사람 걸릴 때까지 못 먹는 거였잖아요. 예. 오늘은 특별하게 예. 퇴장입니다. 뭐라고요? 아니. 그냥 퇴장이에요? 한 번 걸리면 못 먹어요? 근데 혼자 조용히 나가면 재미없으니까 네. 비참하게 끌려 나가는 거예요. 누구 걸렸을 때는 네. 그때만 잠깐 목소리 내도 돼요. 스타트. 저기요. 네. 손에 기름 묻으니까. 네. 콜라 먼저 딸게요. 그럴까요? 콜라 먼저. 콜라 시작. 우리 도린 여러분이 4명이 좀 같이 먹는 ASMR 듣고 싶대요. 그래요? 소스는 여러 가지입니다. 취향껏 찍으세요. 이거는 소금 소스. 네. 된장. 3, 2, 1. 이거 약간 그 맛이다 오빠. 이거니까 순대에서 간. 무슨 맛이야? 일단은 오이시. 와. 제가 이번에는 볶음밥을 먹어볼게요. 볶음밥 되게 맛있을 것 같아. 이거 김치 볶음밥이에요. 예. 미안해요. 나 ASMR 하고 있었어요. 먹어주세요. 조용히 좀 할래요. 알았어요. 빨리 해 먼저. 밥을 같이 ASMR 합시다. 먹어보도록 하겠습니다. 맛있어요. 다린이가 곱창을 되게 안 좋아해요. 예. 조용히 해. 다린이 거 먹을게요, 제가. 자, 밥 드세요, 밥. 다린이가 먹다 남긴 곱창. 다린이는 그냥 연락해도 되겠어. 메인메뉴를 안 먹어. 먹으면 되죠. 걸렸어 너. 기침했잖아. 기침이 왜요? 가요 빨리. 어딜 가? 그러나보다. 기침이 왜요? 잠깐만. 비참하게 끌려 나가는 거예요. 기침. 아니, 기침이 왜? 기침이 어때서? 제가 콩나물 부친 거 같이. 먹어. 김치볶음밥.
너 나와. 너 잠깐만. 아, 머리카락 쳤어. 머리카락. 잠깐만 기침하게 너 데려갈게. 가만 있어봐. 야, 다리. 너랑 나랑 먹방 처음으로 붙어왔네. 부탁할 게 있는데 혹시 이렇게 해줄 수 있다. 곱창 조그맣게 잘라가지고 김치볶음밥 위에 콩나물이랑 이거 올려가지고 먹어줘. 그러면 제가 한번 해볼게요. 요거를 가위 가지고 와라. 가위 가지고 와라. 가위가 다 어디 갔냐? 웃었어, 소리 내서. 주세요 가위. 자 사드릴게요. 싫어. 내가 할게. 아이쿠. 밥을 곱창을 이렇게 올리고 이렇게 하면은 이거예요 바로. 걸어내세요 이제. 너 진짜 웃었어, 오빠야. 자, 비참하게 놀러. 오늘은 제가 원샷을 봤네요. 곱창도 곱창이지만 이 김치볶음밥에 콩나물 파 이거 진짜 예술이네요. 자 먹겠습니다. 진짜 맛있어요. 안돼. 빨빨 먹어 빨빨. 저 미션 끝나? 아니 왜 그렇게 먹어 오빠? 뺏어 먹을까봐 그러지 지금. 다린이가. 저기 거지야? 오빠. 저기요. 거지. 너는 안 먹는다 했어? 야 원숭이 한 마리가 원숭이 한 마리가 맛있다. 산에서 내려왔다 야. 원숭이. 다음 먹방은 뭘로 하실지 뭘로 하실지. 댓글 부탁드립니다. 선정되신 분께 뭐 줘? 아니요 그럼. 영상을 선물로 드리겠습니다.